가방을 빨리 내놓는 아, 네. 너 땀 많이 나. 네? 땀 많이 나. 계속 있어도 좀 추울 것 같다. 저요? 땀 많이 나. 여기 안에. 좀 이따가 들어갈까? 못 앉겠는데? 그래서? 아니, 너무 물기가 너무 많아. 근데 이런 거 가리면 메인 커버. 좋은 생각이다. 이따가 해요 그러면? 어차피 시간도 많은데. 그 사람들은 지금 일어난 사람들인가? 오늘 이거 스프 최악인데 뭐 드셔보실래요? 그렇게 맛이 없어요? 진짜 호박죽이 아니에요? 아까 거기서 짠죽. 그 정도밖에 안 걸었는데? 진짜 충격적이다. 충격적이래. 진짜 이 세상 맛 아닌데요 저거. 뭐 어떡해? 깜짝 놀람. 5유로나 주고 사 먹었는데. 최악. 근데 냄새는 괜찮은데? 그러니까 저 호박죽이다 이러고 딱 봤는데 깜짝. 약간 냄새는 호박죽보다는 마녀 스프다 마녀 스프. 닭고기 냄새도 좀 나는 것 같고. 최악. 새롭죠. 근데 전 먹을만한데? 진짜요? 제 입맛이 아닌가 봐요. 좀 괜찮은데요? 허리야. 전 괜찮은데. 어떡해? 예지씨가 사고 내가 먹게 생겼네. 주세요. 못 먹겠어요. 그거 좀 먹어봐요. 아니면 그거랑 같이 먹어봐요. 좀 맛이 변해서 위화될려. 맛있을 수도 있어요. 근데 저 아저씨한테 물어봐야 되는 건가? 글쎄요. 여기서 화장실도 좀 갔다 가야겠다 저는. 여기 저기가 화장실이네요. 그런가 보네요. 어디까지 나오는 거야?
오늘은 포장마차 안 나왔겠어요. 날씨가 나빠서. 푸드트럭 볼 수 있다 했는데 날씨 원래 좋으면. 여기에 그거 있잖아요. 황금마차. 아 맞아. 아 진짜 힘들었다. 처음이다, 처음이다. 그 숙소에서 준 초콜릿 맛있어요. 아, 먹어요. 진짜요? 네, 먹어요. 너무 아, 여기 있다. 조금 여유 있는 거. 전 진짜 맛있는데 스프. 진짜요? 어떡해. 전 제 스타일 아니었어요. 깜짝 놀랐어요. 저 원래 아무거나 진짜 잘 먹는데. 야, 너 진짜 이승우야. 이승우 아니냐고. 한 20kg 찍어야 돼. 벌써 착하네. 내일 아침에 출발하실 때 여기 있는 샌드위치랑 이런 거 사서 가시면 될 것 같아요. 그죠? 10kg. 어차피 피레네 또 산맥 거기까지 또 아무것도 없으니까. 아 근데 내일 날씨 좋으면 푸드트럭 나올 수도 있겠다. 날 날씨가 좋아야 될 텐데. 그니까. 이 날씨에 딱 조난당하기 좋은 날씨. 아, 좀 밝은 색깔 입고 올 거예요. 살려주세요. 이 날씨에는 밝은 색깔 입어도 눈에 못 띄어요. 아, 그래? 안개 때문에 아무것도 안 보여. 체크인이 1시네요. 그럼 저분들은 그냥 오늘 묵고 이제 나가시는 분들. 체크아웃을 이렇게 늦게 해도 되나요? 보통 한 8시쯤 나가라고 할 텐데 9시나? 원래 한 시간에 한 번씩 쉬잖아요.